హలో గాయ్స్, ఈరోజు ఏంటంటే మన బైక్ సర్వీసింగ్ అని మనం భువనగిరి వెళ్తున్నాము. ఈరోజు మన లుక్ అయితే ఇలా ఉంది. మనమైతే ఎప్పుడు హెచ్పి పెట్రోల్ బంక్లోనే పెట్రోల్ వేపిస్తాము. మనకు ముంగట కనిపిస్తుంది మన భువనగిరి ఫ్లైఓవర్, చూడొచ్చు మీరు. మనకు రైట్ సైడ్లో కనిపిస్తుంది, ఇదే మన సర్వీస్ సెంటరు. ముంగటికెళ్ళి ఇక్కడికి వెళ్ళి యూటర్న్ తీసుకొని కొంచెం ముంగటికెళ్తే అక్కడనే ఉంటుంది షోరూమ్. మనకు లెఫ్ట్ సైడ్లో అనిపిస్తుంది బజాజ్ షోరూమ్. బజాజ్ షోరూమ్ తర్వాత మనకి బుల్లెట్ షోరూమ్ వస్తుంది. ఇదే మన సర్వీస్ సెంటర్. అక్కడికి వెళ్ళగానే స్లిప్ అయితే మనకు రాసి ఇచ్చిర్రు. పక్కన ఒక రూమ్ ఉంది, రూమ్లో కూర్చోమని చెప్పిర్రు. రూమ్లో కూర్చోగానే కూర్చున్నా ఇక మనకు తెలుసుగా కోతి పనులు ఎట్లుంటాయి. ఒక 1 అవర్ తర్వాత పిలిచిండు. మన బండి అయితే ఇప్పుతుండు ఆయిల్ కింద అన్నట్టు. ఇదైతే మన బండిలో పోసే ఆయిల్ అంట. ఇంత 600 ml ఉంది. బండిలో పోస్తుండు. ఆయిల్ పోసిన తర్వాత ఇక వాషింగ్ చేస్తా అన్నాడు. ఇక వాషింగ్ చేసిండు. దేరుగు మన ఫైనల్ సర్వీసింగ్ అయిపోయింది. ఇలా ఉంది మన సర్వీసింగ్ అయిపోయిన తర్వాత టైంపాస్ కానీ తిరగని పోతే ఇటు ఎల్లమ్మ గుడి ఇటు సైడ్ ఉంది. మళ్ళీ ఇటు లెఫ్ట్ సైడ్ చూస్తే మన స్వర్ణగిరి టెంపుల్. మళ్ళీ కొంచెం ముంగటి నుంచి యూటర్న్ తీసుకొని మళ్ళీ బ్యాక్ టు హోమ్. చూడొచ్చు మన కొంచెం షో ఆఫ్ ఎక్కువ, అందుకనే మన ఫేస్ ఎక్కువగా చూపిస్తున్నాం. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.